조선의 왕이요. 전하. 박내가 맞는가? 맞습니다. 있어졌어 갑자기? 자, 있는 내관이라. 말이 좀 거치네 그래가지고. 여기가 그 조선의 이태원이란 곳인가? 예, 그렇습니다. 이태원. 갑자기 또 없어졌네. 있다 없다 합니다. 그렇구만. 그렇습니다. 하여튼 여기 조선의 이태원이란 곳이 양동 음악으로 아주 그냥 죽여주는 곳이라고. 그렇죠. 이태원하면 프리덤. 자, 이태원하면 다 아는 백성마다 다 아는 노래입니다. 이게. 그래, 아주 뜨거운 대지라고 들었어. 그러면 한번 그런 음악을 한번 들어볼까? 그러면 풍악을 울리거라. 풍악을 울리랍신다. 은희야, 이거는 우리의 가락이 아니야. 아니, 흥성대원군 아버지. 우리의 소리를 들려주게. 우리 소리. 그러면 우리 소리로 다시 울리거라. 다시 울리랍신다. 그래, 요가락. 이 가락이지. 요가락 좋다. 그러면 여기다가 우리 조선의 악기 베이스가 기다리고 요 베이스. 좀 있으면 간다. 시간 때우나 강남 너무 사람 많아 홍대 사람 많아 신촌은 뭔가 부족해 알려주겠어 말해주겠어 새로운 세상 그곳을 말해봐 음악이 있어 사람도 있어 내가 있어 나에게 말해봐 배달하는 집배워 불고가는 기타 치는 김태원 우리들은 이태원 불고파는 강태원 배달하는 김태원 기타 치는 이태원 우리는 있어 이태원 프리덤 찬란한 불빛 이태원 프리덤 전문이 가득한 세상 말해줄게 세상 무엇을 말해봐 음악이 있어 사랑도 있고요 내가 있어 나에게 말해줘 영원한 라이트를 대공권 장소녀를 대공권 그가지는 이태원 우리들은 이태원 청소년이 대공권 라이트는 양도원 우리들은 뜻지원 우리는 있어 자, 모두들 손을 머리 위로 들어주세요. 자, 이제 그럼 갈게. 준비했어. 1, 2. 이태원 프리덤. 찬란한 이태원 프리덤. 전국이 달리는 세상. 이태원 프리덤. 다시. 이태원 프리덤. 덤에서 손을 올려야 돼. 이태원 프리덤.
그런 음악이라. 이태원 프리덤. 자 여러 가지 방법을 한번 가볼게요. 이태원 프리덤. 자 우리 기타 한번 기타 치는 보겠습니다. 이태원